এই। ও, ও ভাই গো, ও ভাই গো, ভাই গো, ও ভাই, ভাই গো। ইয়াল্লা, ইয়াল্লা, ভুল করিলিছি। ও দিদা, ভাই, দিদা রে। ভাই গো। তোর ই অবস্থা কেনে? ভাই, ভাই, আস্তে আস্তে। উঠাই। আস্তে। ইয়া মাবুদ। আস্তে আস্তে গো ভাই। তুই না শিখ দিলে কেনে? ভাই গো, ভাই, আমার হায়াত থাকতে আমার হায়াত কমাইলিছে গো ভাই। হায় রে, হায় রে, দিদার রে। তোর ই অবস্থা কেনে? হেই, রাইত কিতা কুনু ডাকাতিত গেছলে কি? আছি গো, কাটা ঘাত লবণ দিও না গো ভাই। আমার জানো জান নাই, মুখামো বাত্তি জ্বালাইতে আইছো। চাচি গো, ইবারও আইলো না গো ভাই। কিন্তু নিয়া তাই তস মিটাইলো গো ভাই, মনে মুরাদে পঙ্গু বানাইয়া দিলাইছে। হ্যাঁ? তার মানে আবারও বেটি আনার লাগি গেছস? এই বেহায়া, বেহায়া। তোরে কিগিয়ে কয় ই কয়দিন বাদে বাদে ই বেটিগু আনাত গিয়া উড়া খাইতে? চাচি গো, কিলা গো মাই যাইতাম না কও চাই। যে হানাইয়া, বিনাইয়া, রস লাগাইয়া, মধু লাগাইয়া, মিঠা মিঠা মাতি মাতি আমার ভালা লাগে না বুলি ইখানো তাইর বিষ বিষ করে, ব্যাঘাত লাগে, ঘুম লাগে না, অশান্তি করে। ওটা কইয়া দিছে, কইছে, "তুমি আইও।" তুমি, ও, চাচি গো, আতা মারাম না, মাথার ধরে কামড় মারি, ফাটাইলিছে মারাইয়া মারে। আমি গেছি গো ভাই। যাওয়া বাদে আমার সন্ধ্যা গুন্ডা ফুয়াই দিয়ে আমারে এক সুপ মাইর খাওয়াইছে, আর আইতো কিয়? ও ওটা করে অন্ধবিশ্বাস করছিলাম বেটি আমি তাইরে। আচ্ছা, আচ্ছা, আচ্ছা। 1 মিনিট, 1 মিনিট। কিতা গো? এ বেটা, তোরে বালা আস্তা তারা খবর দিয়া নেওয়া। নিয়া তোরে মারার কারণটা কিতা রে? আমি জানি না গো ভাই, আমি কইতাম পারতাম না, এখন তো আমি খালি ঘরো হামাইছি। আচ্ছা, আচ্ছা। এগু পালঙ্গর তল তনে, এগু আলনার চিপা তনে, ও সোনা, এগু ফ্রিজর আবরে তনে, ইয়াল্লা। এগু ওয়ার্ডরোবর কর তনে। ওয়া বাবু। ও ভাই, এগু চেয়ারর আবরে তনে বার অইছে। এগে দেখি বস্তা ঘুরিয়া বই গেছে, বস্তা ভরাইয়া বার অইছে। ভাই গো ভাই, তা বুঝা যায় না এখন। ও গাইবি তো না কি বার অই যায়, কি যুদ্ধর ময়দানো যাইতে আসলে তুই কিতা করলে রে পুত এই সময়? চাচি গো, আমি বলা দিয়ে একটা খাইছি, কই মারিলাম। মারিলা, তোর তিনটা মিটাইলা। ও ভাই, দুইটা, তিনটা, চাইরটা, পাঁচটা, 10টা যখন মারি যাতে তো দেখছি 100 রুপে বার অই যার। সর একটা বেশি বুঝ। আর ভাই না। মারতাম না নি। আর ভাই না। তুমি বেটা নামে কলঙ্ক মে। ওই, ওই, মোল্লা বেটি আনাত গেছো, 100 গু থাকলে অনো গাছ দামছা দিয়া লইয়া আইতে বেটি, আর হউ জাগার মাঝে মাইর খাইয়া আইছো, ছি, ছি, ছি। দূর হ বেটি, কিতা এলাকার বদনাম। মুরল দি মারছে, না, তো কিছু ভাই পারে না। আর মারছে, মারছে। মুরল দি মারছে? আচ্ছা, আমারে এখান কথা কছ। মাইর খাইছস, আইছস, বালা কথা। তে বাড়িত যাইতে তুই, তোর বাপে তোরে রাখতো না, তুই বাড়িত যা। ইনো কেনে বই রইছস? ভাই গো, ভাই, বাড়ির কথা আর কইও না, আমার নসিবো বাড়ি ঘর আর নাই। আমি যদি আর অখন বাড়িত যাই, জান আছে গো, তীর্থে জান আছে, ওষুধ খাইলে কমবো। তখন যদি বাড়িত যাই নাই, আর আমি বাঁচতাম না, মারিলিমু আমার বাপে, আমারে নিষেধ দিছইন বারবার, 100 বার কইছইন, "যাইস না, যাইস না।" আমি উঠতে গেছি, বড়ুয়ালি অইয়া। অখন যদি যাই, বেটা আমারে জবা করিলিবো, না জিতা গাড়িলিবো। তোর বাপে তোরে মারিলিবো। মারিলে উঠতে গেছি আমি। যাসটা বলা খারাপ হয়। আসেন বাড়িতে। ও চাচি, চাচি গো। চাচি গো। হে বাবা, বাবা। চাচি গো, আবার, আবার। ও ভাই গো, আমারে তুমি মায়া করতে আইছো, ওরে না মারতে আইছো গো? মায়া ও সোনার ভাই, তুমি আমারে মারিয়া আছিলায় গো। সোনার ভাই মারিয়া আছিলায়। বাবা, আল্লাহর ওয়াস্তে মাফ চাই রে বাবা, আমি বুঝছি না রে বাবা, এরে। আচ্ছা, ও আচ্ছা, ধরলাম। আল্লাহ গো, আল্লাহ। না রে গো, মারিলিবো বেটা, আমারে মারিলিবো রে গো, মারিলিবো, মারিলিবো। দূর হ বেটা, অত বেশি জোরে মারিও না গো। কিছু বেদনা আছে, কিলাইছে, কিলাইছে লাগে। কিলাইছে? কিলাইছে লাগে। আল্লাহ, আল্লাহ, লই দিছে, হায় রে, হায় রে। আহুন, বাড়ি ঘর থইয়া যাওয়া ঠিক না, বাড়িতে। রাখো, রাখো, আমারে আজ মারিয়া বেটায়। তুই ধর বেটা। মার তো না বে, আমি আছি, আমারে তো এত বাহে মারি দিবা। আচ্ছা। আয়। ও ভাই গো, বেদনা ঝিনঝিন করে গো। ও ভাই, আমারে তুমি দেখতে হই নাকি আমারে? ও, দূর, দূর গো, মাই গো, মাই গো, মাই। তোরা ফিরতে দেখি তো হইলো আবার। ও গো, মারইল দি আমারে মুড়াইছে, গুতাইছে গো আমারে। ও, আচ্ছা, তে তোর সব ঠিক হইতো না। তোর সব ঠিক হইতো না। প্যারাসিটামল 2টা খাওয়া লাগবো। ও সোনার ভাই গো, ও সোনার ভাই, আমার ভাবি জানি মারিলাইন গো। চাচি, তুমি ধরিও গো, আমার সময় আমার। ও বেটা মইনুদ্দিন, দেখো, দেখো রে বা, আমার ফুরির কি হাল করছে আমার দামান্দে। তাই দামান্দে মারামারি করিয়া বেটারও অবস্থা নাই, তাইরও অবস্থা নাই। অখান তারে বাবা তুমরা মিলিয়া দেখিয়া। আমি একটা জিনিস বুঝলাম না, তুমি যে অত মানুষ থাকতে সময় বেটা একলা কিলা মারামারি করিয়া গেল গি, হ্যাঁ? ও বেটা, বেটা বেটা মানুষ রে বা, এর বাদে দামান কুটুম, আমি কিতা পারমু নি? আর ঘরর মাইনষে যুদি ধরাধরি করাত যাইন, তে এসে ইতে বিপরীত আইবো, বুঝো না কেনে? আসলে আমি তানরে বাঁচানিত গেছলাম, আর বেখরটে কিলান আইয়া আমার মাথাত বাড়িটা পড়ি গেছে। অইছে গো মাই, ইখান আবার থানাত গিয়া জবানবন্দি দেওয়াত যাইও না। কিতা কও বুঝলাম না, ইনো আবার থানা পুলিশ কেনে আইলো? হুনো রে বাবা, তারে অত সহজে আমি ছাড়তাম নায়। আমার ফুরির যে অবস্থা করছে নানি, তার থাকি তিন ডাবল অবস্থা তার আমি করাইমু। আমি তারে যত সময় জেলর ভাত খাওয়াইছি না, অত সময় তার লগ ছাড়তাম নায় আমি গোলাপ চান। ও আম্মা, তে তানরে ইকানো আইনা ইতা হুনাইয়া ওয়াকিফ কররায় কিতার লাগি? তে তো ডাইরেক্ট থানাত যাইতায় গিয়া। ওই, ওই, সীমা তো ঠিক কথা কইছে গো। আমরারে যুদি ওয়াকিফ কররায় বিষয়টা, তে তুমি থানা পুলিশ দেখা কিতা কেনে, আর থানা পুলিশো যাইতায় কেনে, আমি বুঝলাম না। ও বেটা, তুমার তানরে যুদি না হুনাইয়া যাই রে বাবা, তে সময় কইবায় যে মাইর মার কইছিল, আমরারে হুনাইছলায়। আমরার আতো দেও একবার, দেখি আমরা তার লগে বইয়া মাতিয়া শেষ করতাম পারি নি। যুদি শেষ না করতাম পারে গাঁওর মানষে, এর বাদে না তুমি যাইতায় থানা পুলিশো। এ বেটা, গাঁওর মানুষ মানবো নি রে ফুত, বেটা অইলো উফতা, বুঝছো নি? মানষে কয় না নি যে, যে ইয়র যে ছিয়া, ও ছিয়া ছাড়া অইতো নায়। আচ্ছা, আমার এখান জিনিস কছে, তুমার ফুড়ি থাকতো জামাইর বাড়িত, তুমি ইগুরে কয়দিন বাদে বাদে ইনো আনিলাও কিতার লাগি? আর আনিয়া এক একটা জিনিস সাজাও কিতার লাগি? আমি বুঝলাম না, হ্যাঁ? ও কি জাতর মাত মাতো? ওগো, যেতা করো, একটু চিন্তা ভাবনা করিয়া করো, বুঝছো নি? লাম্বা করতায় পারবায়, কিন্তু বাট্টি করা খুব কঠিন। ও আম্মা, ইতা যেতা কইরায় আর যেতা কররায় নানি, আমার তো ডর করে। তুমি যে গিট্টু ভাইরে থানাত পাঠাইছো, হে যুদি হাছাউ পুলিশ আইয়া বাড়িত? এ বেটি, পুলিশ আইলে তো আরো বালা, আমার কষ্ট করি আর থানাত যাওয়া লাগলো না। ও, অইছে। গিট্টু অখানো আছে নি? তে আর থানা পুলিশ মনো করিলা তুমার বাড়িত আইবো? তার পকেটর খরচ করিয়া অন্তত পক্ষে থানা এক গাড়ি, একজন পুলিশ নাইলে ওর বাড়িত পাঠাইবো, পাঠাইয়া জিনিসটা শেষ করা, লাম্বা করার চেষ্টা করবো, বুঝছো না? বাট্টি আর জীবনে অইতা নায়, যেহেতু গিট্টু পিছ লইলিছে ইখানো। ইখানো যত পারে খালি লাম্বা করবো, যত পারে লাম্বা করবো। ইগুরে তুমি থানাত পাঠাইলা কিতার লাগি? ও বেটা, আমরা তারে কিওর থানাত পাঠাইতাম রে বাবা? আকটা আইয়া হে হুয়াগি অইগেলো, সীমার লাগি দেখি তার যে হুয়াগ বাইয়া পড়ের, হি, আর হে জানো না নি, হে সব সময় যে কুনু মাইর দরবারো গিয়া উজিয়া থাকে। ওই ভাই, কুন বায় থাকি গিট্টু ভাই আইছে, আর আইয়া হুনিলাইছে নু ঘটনা, হুনিয়া নিজে থাকি থানাত যাইরা গিয়া, আম্মার পারমিশনও লইরা না, না নি গো আম্মা? ওই ও। বুঝিলিছি যে তাও আর। এখন এক জোড়ারে তিন জোড়া করবো, করিয়া লাম্বা করিয়া, কিলা তুমাতানর পয়সা খরচ করাইল যায়, কিলা তার পয়সা খরচ করাইল যায়, বুঝছো নি? ইতা বালা করি হে একটা ধান্দা পাইলিছে, গিট্টুয়ে ধান্দা পাইছে, এখন তুমাতানরও খরচ করবো, তারও খরচ করবো, করিয়া খালি চাইবো গাঁওত বেজাল লাগাইতো। হুনো রে বাবা, বেজাল লাগাও, আমিও মনে মনে চাইরাম বেজালটা লাগতো, আরো বড় অইতো। আমার ফুরির অবস্থা রাখছে না বেটায়, আমি বেটারে যত সময় এক সাইড না লুয়াইছি, অত সময় আমার শান্তি নাই। অউ কেনেতে, অউ কেনেতে তুমি সাইড লুয়াইতায় তার বেটারে? অখানতা বুঝাছো, তার বেটার গার্জিয়ান নাই নি? তার বেটার গার্জিয়ানটা যুদি কইতা কমরুদ্দিন মিয়ারে, বেটা তো অখন শেষ করলো না বিষয়টা। ও বেটা, বেটার গার্জেনে কিতা শেষ করবা? ইখান তো আমি বুঝরাম রে বাবা, গার্জেনও তো ঠিক না, গার্জেন ঠিক থাকলে তো গার্জেনর কাছে যাইতায়। গার্জিয়ান কেনে ঠিক থাকতো না গো? তুমি যুদি একটু নরম অই যাও তো বেটা একটু নরম অইবো, তুমি একটু গরম অও তো বেটা একটু গরম অইবো, বুঝো না কিতার লাগি? ও তুমি একটা মাত মাতলায় নি বেটা মইনুদ্দিন, হি? আমি এনো নরম অইতাম কিতা? আমার ফুরি মারিয়া বেটা একবারে খাই করি ফেলাইছে, এনো নরম অওয়া যায় নি। আমি কইরাম না নি, বাদ দিলাও না বিষয়টা। কি লম্বা করার তুই মাতিস না রে ফুত। আইজকু মারছে, কাইলকু মারবো, এর বাদেও মারবে, সারা জীবন মাইর খাইয়া খাইয়া তুমার জীবনটা যাইবো। আচ্ছা হুনো, একটু চিন্তা ভাবনা করো বিষয়টা লইয়া, আর দেখো গিট্টুয়ে পুলিশ উলিশ লইয়া আয় নি, বা পুলিশ উলিশ পাঠায় নি। যুদি পুলিশ উলিশ পাঠায়, তাইলে পুলিশে লগে একটা সমঝোতা করি লিও, বুঝছো নি? বাদ বাকি আমরা গাঁওর মানুষ বইয়া যাতা, সারা মুরব্বি অকল লইমু নে, লইয়া ময় মুরব্বি লইয়া পায় পঞ্চায়েত লইয়া ইটা জিনিসটা শেষ করমু নে, বুঝছো নি? তুমি যেন বেশি লম্বা করো সবসময়। ইয়া মাবুদ, আনলাম ফুয়ারে বালার লাগি, ফুয়াও দেখি অখন আমার বিপক্ষ। মাতছইন তো ঠিক কথা মাতছইন, মইনুদ্দিন ভাই কিতা বাদ কিচ্ছু মাতরা নি, কইরা যে গাঁওর বিষয়টা গাঁওত থাক, তুই আন্দু পুলিশ কোর্ট কাছারি কইরা লাভ নাই। মাই গো, হে বেটা গেছে গিয়া যেহেতু, যুদি পুলিশ উলিশ লইয়া আয়, তে আমার করার কিচ্ছু নাই, বুঝছো নি? তোরা তো বেটা কুনু অঙ্গে আমি তোর কাম পারাম না, বুঝছস নি? আচ্ছা, আমি যদি এখন গাড়ি ফুটাবো, এখন রিক্সা তুলি তোর কাছে, ঠিক আছে? ও, ইখান ঠিক আছে। রিক্সাত বইয়া আগলো, কি লাগবে? আচ্ছা, তুই কোনটা বাসিস না, তোর বাবা যদি কিচ্ছু কই। কিতা আমার? হ্যালো না? রিক্সা তানরে লইয়া কইছি রে। আমার বাড়ি বায়, খবরদার যাইবায় না। গেলে আমি একবার ঠ্যাংটুং ভাঙি লিমু। ও ভাইসাব, তুমি যে ঠ্যাংটুং ভাঙতায়, ইতা তো ঠ্যাংটুং তারা ভাঙ্গিয়া দিলাইছে। এখন ইতা মন থাকি বাদ দেও, বাদ দিয়া ফুয়ারে লইয়া ডাক্তারো যাও। কিতা কইলে? অউ শয়তানরে লইয়া আমি ডাক্তারো যাইতাম? কুনুদিনও নায়। তুমার যুদি অত মায়া লাগে, তুমি লইয়া যাও। আর হুন, তোরে আতো ভাঙছে, তোরে মারিল না কেনে একবারে? আব্বা রে বা, আমার তো কুনু দোষ নাই, কিন্তু একটা অপরাধ করছি। আমি তুমার কথা মান্য করি, আমি তুমার কথা মানছি না আব্বা। যা, আমার তো দেখি রে আব্বা। চকির তল তলে, পালঙ্কর তল তলে, ফ্রিজর ভিতরে, বস্তার ভিতরে তলে, আব্বা, টেবিলর তল তলে। ও আব্বা, উরে তাকর তল, তাকর উপরে থাকি এগু, আব্বা, লুকাই লুকাই চিবাই চিবাই তনে কামড়া, আমরা তো না রে গোলা মারই আব্বা আমারে। ওই আল্লাহ, আব্বা। শ্বাস হইছে না, এক ভয় আমারে। কামড়া খাইলি। ওই, ওই ভাইসাব, ফুয়া কিন্তু খুয়াইলিছলায়। খুয়াইলির তো বালা আছে। আমি এক আফত থাকি মুক্ত অইলাম অনে। হুনো, ইগুরে জিন্দা ছাড়লো কেনে? জানে মারিল না কেনে অনো? এই শয়তানর শয়তান রে। আমি কত করি কইছি, তুই যাইস নাই কেনে? তারা আইনা দিত তো বউরে। কিন্তু হে যাইছে, আমারে ওভারটেক করি, আমার কথা না হুনি অনো গেছে। আব্বা, আমারে ফোনো তাই বস করি লাইছে। আমারে কইছে একলা বালা লাগে না, তাই আইতো, আইবো। কইছে, "তুমি লইয়া যাইবা কি, তুমি আইও।" আমাকে বিশ্বাস করো, কেউ চাওয়া খাইতাম না, তুমি আমার মাঝে যাইবো কি বার অইযিবো। কই আর আব্বা আমারে লইয়া গেছে, আমি গিয়া খালি বইছি রে, আব্বা বইয়া রে, আমি OLA, hello, hello, চাইছি রে বাবা, দেখি রে বাবা, উমা দে ওলা কালা চিকচিক, এগু ডাক্তারে ভালা লাগছে। পেটটা তলতলে মারছে, ভালো করে তলতলে। মারে, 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 চিল্লাইস না, মারে। চিল্লাইস না। চিল্লাইস না, গুলামর গুলাম। হি, তোরে অত করি না করছি যে তুই যাচ্ছে, যাচ্ছে, তারা আরে, তারা আইনা দিব রে, তারা আইনা দিব। তুই কথা বলছ, কথা বল। আমারে বুঝাইলিছে, আমার আমি অন্ধ বিশ্বাস করছি, ও কবরুদ্দিন ভাই, কিতা লাগাইলে বাপুয়া এখন? মানষে কিতা কইবো বা? ওই, আমার সামনে মেলাইস না, মেলাইস না আমার সামনে। তোরে যদি ফোনে বস করিল, তে লগে আইলো না কেনে? লগে আইলো না কেনে? তুই আমার সামন থাকি হরি যা, হরি যা আমার সামন থাকি, আর নাইলে আমি মারিলিমু অখন। আব্বা, আমারে তো নিছে তাই আইবা লাগি, আমারে বুঝাইয়া নিছে কি? আমি বাদে জিজ্ঞাসা করলাম, "ইতা কিতা গো? ও সীমা, ইতা কিতা গো? ই অত বেটাইন মারইন, আমারে তো মারি কেনে মারে, আমারে কয়, কয়, আমারে বলে ডিম থেরাপি দিবা লাগি আমারে নিছে তাই। তোরে ডিম থেরাপি বাকি রইছিল, কি দিবা লাগি তো আইছি।" আমার চাইছে আব্বা দিছে না। আমি বাদ দিয়েছি, তো হইলে না, মানে। হ্যাঁ? ও বা, ই কিতা কয়? বালা আফতা নিয়া, খবর দিয়া, এখন কিতা ডিম থেরাপি দিবার লাগি নিছে? আসলে বা, কবরুদ্দিন ভাই, এখন কথা কও চাই, তুমার ই ফুয়ার বউর কিতা সংসার করার খিয়াল নাই নি? কিওর গো সংসার করতে অইবো? হি? যেমন শয়তান ফুড়ি, মার কথায় উঠে আর বয়। ইগুর সংসার করার কুনু খিয়াল আছে নি? ও বা কমরুদ্দিন ভাই, ই তো দেখিয়ার মার দোষে ফুড়ি নষ্ট। এক কাম করো, ফুয়াগুতারে নেও, আর কুদাইও না। সবতার বাদে তুমি বাপ, তুমি নিয়া ডাক্তার দেখাও। আর আমরা এক কাম করি, পঞ্চায়েতর ময় মুরব্বি দুই একজন দলা করিয়া, তারারে খবর দিয়া আনিয়া, অখানতা আমরা জিকাই, কেনে তারা ইতা করে। সংসার করতো না, বালা কথা শেষ করি লিতো। কি দুই দিন বাদে বাদে আমরার ফুয়ারে নিয়া কেনে মাইর খাওয়াইতো। তাই কইছে আমারে, কইছে, আমি তাই কইছি, "আচ্ছা গো, রাখ, আমি বাইরে যাইরাম।" কয়, "যা, যা, তোর কুন বাবাইন লই আমার লগে বইতে, তোর কুন বাবাইন দি মাতাইতে মাতাই।" আমি কইছি, "আচ্ছা, কথা মনে রাখি।" আবারও কইরা নি তারে নিয়া ডাক্তার দেখাই। হয়, হয়। আমার বাড়িত লিয়া যাই। ও। জি না, আমার পক্ষে কুনুদিনও সম্ভব নায়। আর তার জাগা আমার বাড়িত নায়, তার জাগা অখন রাস্তাত। আর তুমার যদি অত মায়া লাগে, তে তুমার বাড়িত লিয়া যাও গি। হুনো, আমার লগে আমার টেকা পয়সা অত হস্তা অইছে না যে তারে ডাক্তার দেখাইয়া বিয়াদ্দবর বিয়াদ্দবরে আমি বালা করতাম, ইটা তো আমি নায়। না, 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 আমার আব্বা। মাথা গরম অই গেছে, বুঝলাম, বুঝলাম। আব্বা, আমার মাথা চিনচিনি করে, আব্বা, আমার হাত দিয়ে, আব্বা। কান্দে রে। আব্বা। কান্দো। কানতে কানতে রাস্তার মাঝে মরি যাও। মরি গেলে আমি খুশি অইমু, দোয়া করমু, আমার কমবখত থাকি বিদায় অইছে। আমার এই তোমার না, বাঁচি। আব্বা। এ বেটা, এই। আর বাড়িতে। দূর হ রে ভাই। ও, শাস্তি লেখা জোড়া গো, বেটা। আহা, আপনারা উবা অউক্কা। আমি সবটা বুঝছি। বুঝছইন বালা কথা। অখন কউক্কা আমি কিতা করতাম? আমার তো কিচ্ছু করার নাই। আমার গিয়া অখন বেরো ফিট লাগি গেছে। আহা, আপনারা হুনউক্কা, আপাতত ই মামলাটা আমি নিরাম না। কেনে নিতা না? আপনে ছাড়া নি বিষয়টা আরো বড় অইতো, মার্ডার অইতো, এর বাদে মামলা নিতা, হি? ঠিক কইছইন। আপনে মামলা নিতা কিতার লাগি? ইগু কুনু মামলার জাতো পড়ে নি, হি? মামলার দরকার নাই আমরার। ঠিক কইছো। ওগো, ইটা অইলো জামাইর বউর বিষয়। জামাইর বউর মাঝে লাগালাগি অইবো, এর লাগি তা মামলা করা লাগবো নি? ইটা এমনেও এক সময় শেষ অইবো, এর লাগি আপনার কুনু চিন্তা করা লাগতো না। জি না, ইলাখান কইলে অইতো নায়। আমি ইলাখান এ বেটারে ছাড়তাম নায়। এ ফুয়ারে আমি মামলা দিয়া যত সময় শিক্ষা না দিছি, এর আগে আমার নিস্তার অইতো না। হুনউক্কা, ইতা পারে না। এর থাকি বালা আমি গ্রামর দুই তিনজন মুরব্বির লগে মাতছি, তারা বিষয়টা শেষ করি দিবো নে, বুঝছইন নি আপনে? আর মাতিউক্কা না আপনে, আমি যা বুঝার বুঝিলাইছি, দিদারে টেকা ঢালি দিছে না নি? দিদারে যদি টেকা ঢালিয়া থাকে, আমিও টেকা ঢালমু। আমি যত সময় কেস লইছইন না আপনারা, অত সময় আমি ছাড়তাম না। ও আম্মা, আমি একটা জিনিস বুঝলাম না গো, স্যারে মামলা কেনে লইতা চাইরা না? ইটা তো রহস্যজনক বিষয়। ও, ইটা তো আসলে একটা রহস্যজনক বিষয়। আসলে আপনারা ভুল বুঝরা, আমি আপনারে বুঝাইতাম চাইরাম, যেহেতু জামাই বউর বিষয়ে একটা দরবার লাগছে, এলাকার ময় মুরব্বি লইয়া শেষ করবা নে। স্যার, না তো আমিও করতে চাইরাম না, কিন্তু আপনে ইখানো না কররা কিতার লাগি, ইটা আসলে একটা চিন্তার বিষয়। এর বাদে জামাই বউ লাগে, ঠিক আছে, টুটলা টুটলি লাগে, কিন্তু মারিয়া মাথা উতা ফাটাইলাইছে আমার ফুরির কইরা, ইটা সামান্য বিষয়? আহা, মাথা ফাটাইছে তো বালা কথা। আপনারা যেলা আমারে বর্ণনা দিলা, হে তো আর মাথা ফাটাইছে না, আরকজন আইয়া ফাটাইছে, অর্থাৎ তারে তো আমি দুষতাম পারাম না। ও যে বাজিগর ফুরি, তাইরে কইছি তাই সবতাত মাততো না, তাই সবতাত আখ শিরার লাখান মাতে, মাতিয়া পেশটা লাগাহি। হুনউক্কা আমি আপনারে কই, ঠিক আছে, আরকজনে মারছে, কিন্তু বাদর বাড়িটা বেটায় মারছে, আমি দুই চউখ দিয়া দেখছি। আর বেটার কারণে তো ঘটনাগুলা ঘটে, এই ঘটনাগুলা যাতে আর না ঘটে, এর কারণে বেটারে শিক্ষা দিতাম চাইরাম। জি অয়, আমার আম্মা একবারে ঠিক কথা কইছইন। পয়লা বাড়িটা আমার জামাইয়ে যদিও না দেইন, বাদর বাড়িটা আমার জামাইয়েউ মারছইন। আপনে মামলা নেওয়াউ লাগবো। আমার প্রথম নিয়ত আছলো না মামলা দেওয়ার, কিন্তু এখন আমি পুরা নিয়ত করিলিছি মামলা নিতে অইবো আপনে। আপনে মামলা না নিয়া ইখান থাকি যাইতা পারতা না। কুনু সমস্যা নাই, মামলা আমি নিতাম না আছলাম, অখন আমি মামলা নিমু। কারণ মনো রাখবা, পুলিশে সব সময় জনগণর বালা চায়। অখন পয়লা চাইছলাম আপনারা যে আলাপ আলোচনার মাধ্যমে বিষয়টা শেষ করতাম, অখন যেহেতু আপনারা মানরা না, ঠিক আছে, আমি মামলা নিমু। দৌড়িবা আপনারা, হেরান অইবাউ আপনারা, বুঝছইন? আচ্ছা, আমরা হেরান অইলে অইমু। আউক্কা, আমার লগে থানাত আউক্কা। জি না, এখন যাইতাম কিতার লাগি থানাত? আপনারা মামলা দিতরা নি? মামলা দিমু, আমরা পরে যাইমু, আপনে যাউক্কা। জি না, অখন আমার লগে যাইতে অইবো, আপনারা মামলা দিবা, আমি মামলা রেকর্ড করতে অইবো, আউক্কা। স্যার, আমরা আইরাম, আপনে যাউক্কা। আচ্ছা, ঠিক আছে, আমি থানাত যাইরাম, আপনারা আউক্কা। তবে এখান কথা আপনারে কইয়া রাখলাম, মামলা যেহেতু আপনে হামাইরা, এমনও পরিস্থিতি অইতে পারে, বাড়ি ঘর বেচিয়া মামলা চালানি লাগবো, বুঝছইন নি? আইন যেন। ঠিক আছে, দরকার লাগে বাড়ি ঘর সবটা বেচিয়াও মামলা চালাইমু। এর বাদে ইখানো লগ ছাড়তাম না, এর কারণে কিতা বেটায় বাড়িত আইয়া আমার ফুরি মারিয়া দিত গি নি? বেটায় ঘুষ খাইছে নি? তোমার কাছে মনে অয় নি বেটায় টেকা খাইছে? না। মামলা নিতে চাইলো না কেনে? কিন্তু আছে রে পুত, কিন্তু না তাইলে বেটায় পয়লা নিত না কেনে? পয়লা মামলা করতাম চাইলাম না, বেটায় কয় যাচিয়া মামলা নিত নায়, ইলা তো কওয়ার কথা না। পুলিশ যা তো ভাই আও, টেকা কিমান দিলাইছে, এখন উল্টো করে দিল। ও বা চাচা, অনো খাড়াও। তুমার ফুয়ায় কিতা করতো চার, অখানতা কও চাই, হে? মানে, বুঝলাম না তো। তুমরা কথা কিতা কইতে চাইরায়? কিতা কইতে চাইরায়? হে কিতা করছে? মানে অইলো গিয়া, তুমার ফুয়া দুই দিন বাদে বাদে তার বউর বাড়িত যায়, গিয়া তার বউরে যে মাথা উতা ফাটাইয়া থুইয়া আয়, এর কারণটা কিতা রে বাবা, অখানতা কও চাই? আমি কিতা কইতাম? আমি কিতা কইতাম? তারে জিকাও না কেনে? হে কিতার লাগি যায় আর হিনো গিয়া মাইর করিয়া আয়? ইকানো হে থাকলে তারে কিতা জুকে কামড়ায় না ফুকে কামড়ায়? হুনো, আমি যতখান বুঝরাম, বুঝছো নি? বাপ ফুয়ার লাগি জেলর ভাতে খুব বেশি অপেক্ষা করের। রেডি অই যাও, জেলর ভাত খাওয়ার লাগি। গোলাপজান বেটি রেডি অই গেছে, তুমার তান দুইওজনরে জেলর ভাত খাওয়াইতো, এরপরে বেটি এক ঘর গাইট লইতো, বুঝছো নি? আমি আর তারে কত বুঝাইতাম, আমি কইছি ই ফুড়িয়ে সংসার করতো নায়, তুই পিছে পিছে ঘুরিস না, ঘুরিয়া ই যন্ত্রণা খান আনিস না আমার লাগি। এখন যদি হে যদি কুনু যন্ত্রণা তার বিপদ হে আনে, আমি তো জানি না। এখন কিতা করতায়, অউ মাত মাতো, এখন যে তার আরক বেটির ফুড়ির যে মাথা উতা ফাটাই দিয়া আইছে। তুমার তান মাত কথার আগাগুড়া পাইরাম না। আমি দেখলাম আমার ফুয়ারে তারা মাথা উতা ফাটাইছে, আত উত ভাঙ্গা দিলাইছে। আস্তা শরীলো তার মাইরর দাগ। আর তুমি তারে ইয়া কইরায়, হে মাথা ফাটাই আইছে। না বা চাচা, দুয়ো পক্ষেউ মাইর অইছে। ইলে তুমার ফুয়ায় মাইরো একটু জখম অইছে বেশি। আমার ফুয়া জখম অইছে বেশি, তুমার মুখে তুমি স্বীকার আইরায়। আবার আমার গেছে বিচার আইছো যে আমার ফুয়ায় ফুয়ার বউর মাথা ফাটাইছে। এরে হুনো, হুনো, আমার লগে ইতা করিও না। আমার ফুয়ার উপরে আত দিছে। গোলাপজান, গোলাপজানে কিতা আমি সহজে ছাড়ি দিমু নি গোলাপজানরে? মনো করছো তুমি তাইন? না, সহজে ছাড়তাম নায়। চাচাজি, আপনে কিচ্ছু করতা পারতা নায় গোলাপজান বেটির, বুঝছইন? কারণ অইলো গিয়া, সপ্তার বাদে যদি নারী নির্যাতন মামলা দেয়, বুঝরা নি? আপনে ফাঁসিবা, আপনার ফুয়া ফাঁসিবো। আমি চাইরাম কিতা জানইন নি? একটু সমঝোতাত যাউক্কা গি আপনারা। গিয়া যেলা সুন্দর অয়, আপনে একটু তা কষ্ট করি যাউক্কা, গিয়া গোলাপজান চাচিরে বুঝাই লউক্কা। অবশ্যই তারা বুঝ মানবো। আপনে গেলে কি একটা জিনিস আছে না নি? পানি দিতা পারইন। আমি তো যাইমু, যাইমু, কিন্তু শেষ করার লাগি, লাম্বা করার লাগি যাইরাম। তুমি আমার লগে আও। এতে আপনারও লস অইবো, তারারও লস অইবো, লাম্বা করার দিন না জানি। আমি কইরাম বাট্টিটা বিষয়টা করলো, আমি আপনার লগে যাইমু, কুনু সমস্যা নাই, কিন্তু এখান অনুরোধ, বিষয়টা বাট্টি করো। বাট্টি করমু কিলা? যে বেটিয়ে ফুরিরে বুদ্ধি বাদ্ধি দিয়া দুই দিন বাদে বাদে বেজাল লাগায়, বেজাল লাগাইয়া আর অউ ফুরিও মার কথায় উঠে আর বয়, ই বেটির লগে আমি কিলা সমাধানো যাইমু, কও চাই তুমি? আচ্ছা, হুনউক্কা, আমি লইয়া যাইরাম আপনারে। আপনে উত্তেজিত বেশি অইবা না, আপনে উত্তেজিত অইবা, গোলাপজান চাচা উত্তেজিত অইবা। বাপ্পু কোন? কিতা রে? আমার মাথা ঘুরার গো, আমি আটতাম পাররাম না। কিতা করবা রে বাবা? করছো পিঠা খাইয়া তো ফুরাইতে অইবো। ইতা তো এখন মাতিয়া কুনু লাভ নাই। আমি করছি, আচ্ছা, ওরা তারা পিঠা বানাইলো। দেখউক্কা, আমি কইরাম কিতা, বিষয়টারে থানা পুলিশ না করিয়া আপনারা যদি ময় মুরব্বি লইয়া বিষয়টা শেষ করিলাইন, আপস ইটা ভালা অইবো। কিলা বিষয়টা শেষ অইবো ময় মুরব্বি লইয়া, কউক্কা চাই? তাই কয়দিন বাদে বাদে ফুয়াগুতারে খবর দি নেয়, নিয়াও ফুয়াইন্দি মাইর খাওয়ায়। হুনউক্কা, আমি যতটুকু হুনছি, বিষয়টা অইলো বেজালটা তারা জামাইবউর মাঝে। আর জামাইবউর মাঝে কিতা আপনারা চাইরা নি থানা পুলিশ ঢুকাইতা? বিষয়টা কেনে লাম্বা করতে চাইরা? ও স্যার, লাম্বার শেষ কুন জাগাত নাই নি, তাইন হারে হারে টের পাইবা। কত ধানে কত চাউল। তাইন যে লাম্বা করছইন না নি, আমি লাম্বা হিকাইমু বালা ঠিকই। আমি কমরুদ্দিনর ঘরর চাচি, আমি যুদি আমার আতর তলে তাইন সোনার চান্দে পাইলাই না নি চাচি, আমি তাইর কিতা? শেষ নি? মাথা দুলছে, আমি তাইর আমি অত চেঁচা গুতা খাস রে বাবা, এর বাদে হেদা তো আস্তা, বুঝছস কি কথা? মুখখান বন্ধ কর দেখি। তাইর আমি পাইলাই খালি চাচি। তারা কিতা কইন আগে হুনি, মুখ বন্ধ কর। হুনউক্কা, আপনারা লাম্বা করউক্কা আর বাট্টি করউক্কা। হ্যাঁ? আপনারারে বালা পরামর্শ দিছলাম, আপনারা কানো ঢুকাইছইন না। আপনারা আপনারা শেষ করিলউক্কা। আমি আপনারার বেজালো নাই। আপনারা যুদি মামলা করতে অয়, তারা তাই যেন। ও স্যার। ও স্যার রে, ও স্যার রে। জুতা লইয়া তোরে এখন জানে কোন নানি মাথা ইতে বাইরে দিতাম। আমি কাটিলিমু। আমারে নি? ও, আমার বউরে আমার কান্দাত পাইলে কাটি ফালাই দিমু। খালি আমার কান্দাত পাইলে। আর তুই জানোস তোর আল্লাহ। ঠিক কি মারি দিলে মারিলিমু। তোর যে সাতা করে বাবা। এ রে, ও বাছা, ও বেটি। ও গো। আলাইকুম সালাম। ইনকা কেনে আপনে আইরা কউক্কা চাই? মায়ার কান্দন কান্তা করিয়া নি। আপনার ফুয়ারে দিয়া আমার ফুরিগুতারে এসবর পিঠা খাওয়াইলা, এর বাদে স্বাদ মিলছে না নি, আরো কিতা আমার ফুরিরে অলাখান পিঠা খাওয়াইতা করিয়া নি। আপনার অউ একটা দোষ। আপনার কুনুদিন অউ দোষটা গেল না, হি? বালা বুরা একটা মাতার লাগি আইলে আপনে আমরার লগে বালা বুরা মাততা চাইন না। হি খালি বেজাল লাগাইয়া রাখইন। মইন, তুমি আজকে শেষ করতায়, লাম্বা অউক বিষয়, আমি গেলাম। না, না, লাম্বা অউক, লাম্বা তো অউক। রে বা, অনো বা, ইলা গেলে কিলা অইবো বা? তো হুনরায় নি বা? আমি আইছি, ও বেটি, তুমি মুখখানতা বন্ধ করো। আমি তানরে লইয়া আইছি, এখান মাত মাততে দেও আমারে। তুমি কিতা মাততায় রে পুত? শেষ করার কথা তো মাততায় না নি? শেষ করার কুন্তা আর রইছে না এনো। ইতা থানা পর্যন্ত গেছেগি। কেন শেষ করতে অইলে থানা পুলিশে করবো, এর আগে আর শেষ অইতো না। থানা পুলিশ কিতা আপনে চিনইন নি খালি? আমরা চিনি না নি? আমার ফুয়ার মাথা ফাটাইছইন, আত ভাঙছইন, আস্তা শরীরে দাগ বওয়াই দিছইন। আমি যুদি লইয়া যাই, তাইলে আপনারার খবর কিতা অইবো? চাচা, এখান জিনিস আমি কই, হুনউক্কা, আপনেও লইয়া যাইতা পাররা থানাত, তাইনও থানাত দিতা পাররা, কিন্তু ঘটনা ইখানে তো শেষ অইতো না। ইখান যুদি শেষ করতে অয়, আপনারে আমি আগে কইছি, একজন নরম অইলে একজন গরম অইতা, আর একজন গরম অইলে একজন নরম অইতা। আপনে যুদি গরম অইযাইন, তাইন যুদি গরম অইযাইন, দেখি শেষ অইবো কিলা? শেষ অইতো কিলা? ফুরিরে জিকাও। ফুরিয়ে কিতার লাগি আমার ফুয়ারে দুই দিন বাদে বাদে আইন্না খবর দিয়া, মায়ার কান্দা কান্দিয়া, অনো আইন্না মাইর খাওয়ায়। মাইর খাওয়ায় কিতার লাগি? ইখান তো পাইমু তো বা। তো তুমি মাতো কিতার লাগি? আমি বুঝলাম না, তুমি গরম অইয়া মাতো কিতার লাগি? তুমার অউ এক সমস্যা রে বা, বুঝছো নি, হে? তুমি সব জিনিস খালি চিল্লাইয়া মনো করো যেন বুঝাইলতা আছো মানষরে, তুমি বউত তাছ জানো, বউত তাছ চিনো। চিল্লানি আমরাও জানি, আমরা কিতা চিল্লাইয়া মাততাম পারি না নি, কিন্তু আমরা ইতা চিল্লা জাগাত চিল্লাই না। কে কয় তুমার ফুয়ারে আমার অনো যাইতো দুই দিন বাদে বাদে, আমার ফুরি এনো থইতো, আর গিয়াও গুড়া খাইতো, আমরা কিতা খবর দিয়া নেই নি? হে তার গরজেও যায়, আমরা তারে খবর দিয়া নেই না, আমার ফুরি ঠেকছে না তারে খবর দিয়া নিতো। জি অয় আব্বা, আমি কিওর আপনার ফুয়ারে মায়ার কান্দন কান্দিয়া নিতাম? তাইন আরো কান্দাকাটি করইন আমরা বাড়িত আইতা করিয়া। আমারে ফোন দেইন রাইত অইয়ারলে, আমার ভালা লাগের না, তুই আস্তা কেনে, তোরে ছাড়া থাকতাম পারাম না। ও আইন আপনার ফুয়া আমরা বাড়িত, আমি না করলেও আইন, এরপরে আমার চাচার ঘরর ভাইয়াইন্তে ধরিয়া মাইর দিয়া দিছইন। ও তো কাছানে আমার কিতা অবস্থা অইছে? ও বেটি, অউ যে এখান কথা কইলে, অখান তো আমারে খুলিয়া কও চাই। তুমি তাইন থাকতে, তুমার তান ভাইয়াইন, চাচা ঘরর ভাইয়াইন না মামুর ঘরর ভাইয়াইন, ইতায় এখানে মাত তুলতো, হি? ছায়ার উপরে লাত তুললে ছায়াও লাত তুলে। জি, ইখান আপনে ঠিক কইছইন, ছায়ার উপরে লাত তুললে ছায়াও লাত তুলবো। কিন্তু কথা অইছে কিতা জানইন নি? আপনার ফুয়া যায় কেনে ইনো? সীমায় নু কই দিবে, সীমায় কইছে না। আর আপনার ফুয়ায় উঠিয়া কয় কিতা বুলে, আপনার ফুয়ারে খবর দিবায় নি আমার কাছে? ইনো তো কথা দুইটাই গেল না নি? ও বেটা, অউ যে তুমি কইলে, আমি হুনছি যে যারে কইলো আমারে যে বেটিয়ে ফোন দিয়া কইছে যে যাইবোগি বাড়ি। যাইবোগি করিয়া কান্দে কাটিয়া কওয়ার বাদে আমার ফুয়া আইছে। আর তাইন কইরা কিতা? তাইন কিতা ডাকছইন না, আমার ফুয়া যাচিয়া আইছে। বালা যাচিয়া আইলো বালা। তাইন যুদি জাগা না দিতা, তাইন যুদি দরজা খুলিয়া না দিতা, তে ঘরো হামাই কিলা? আপনে আর ঘরো হামাই কিলা? নিজর দই কেউ কুনু সময় টেঙ্গা কয় না। যা বুঝার বুঝছি। ও বা মইন বেটা, এক কাম করো, আমার লগে আও, তুমার লগে আমার থুড়া মাত আছে, আমার বাড়িত। ও বা চাচা, হুনো, দুষাদুষি করলে তো বিষয়টা শেষ অইতো না, বিষয়টা শেষ অইতো না। এখন জিকা করো, কিলা কিতা করতা চাইরা, এখন তা বুঝাইলাও। তে তুমি জিকাও না কেনে? আমার কথা তো তাইন জবাব দেইন না ঠিক মতো। কিলা কিতা করতাম, ইটা আর কিলা কিতা করার রইছে না, হাল রইছে না। একটু আগে আমার বাড়িত পুলিশও আইছে। তো পুলিশ আইছে যখন, আপনারা তো পুলিশরে কইতা পারতা, বুলে আমরা এগু শেষ করি ব্যক্তিগতভাবে। আপনারা তো লম্বা করতা চাইরা, তে লম্বা যখন করতা চাইরা, আমিও লম্বা করমু। বুঝবার আগে ফালাউক্কা না, পুলিশে আমার কেস নিছে না। এনদে কইয়া লাভ আছে নি? কেস নিছে না। ও বেটা, আইও বাড়ি। পুলিশ কিতা আছে বাড়িত দিছিল? ওই রে, ওই দিন কইলাম না তুমারে, গিট্টু গেছে নাচি নাচি আকশিরা ফুয়াগু, ওগে পুলিশ পাঠাইছে। মামলা নু নেন না পুলিশে। আমরা নু মামলা দিতাম চাইরাম, এখন হে বেটায় না করে, পুলিশে কয় মামলা নিতো না। এক পর্যায়ে গিয়া নিছে, কইছে আমরা যাইতাম। গিয়া আচ্ছা, আর যাইতাম নিতাম, ইতা তো বাদে, তুমি আর আমি কওয়ার পরে যাই। না, তুই আমার লগ ছাড়রে না, আমি তোর লগ ছাড়াইতাম পারতাম না। তোর মুসিবতর মাঝে আমার ফালাইছিস। উবা, উবা, ইয়া আল্লাহ, ই চুপ করো, গো মাই। তুমি ছাড়া আর কেউ আছে নি বর্তমানে? ও দিদার ভাই, মনে মনে রেডি অই যাও। জেলখানার কাইন্না তুমার লাগি বাড়ছার। এরে পাপ্পু হুন, তুই আঙ্গুল দেওয়াত আইস না, কাটা ঘাত তুই লবণ দেওয়াত তুই আইস না রে পাপ্পু, বুঝছস নি? আমি কার ফুয়া? আমি কমর উদ্দিন, কমর উদ্দিন, কমর উদ্দিনর ফুয়া। দিদার, দিদার, দিদার রে জেলো হারাইতাম। ভাই, ভাই, হুন, ভাই, হুন। তোর বাপে তোরে বাড়িত যাইতেও না করছে। কিতা? হে আরক লাগানি আইছে। হুন রে বা পাপ্পু, যেবায় আইছস ওবায় যাগি। বিষয়টা এমনেও লম্বা অই গেছে। আর লম্বা করাত যাইস না। আমি লাগানি বাজানিত নাই গো মাই। আমারে মইনুদ্দিন ভাইয়ে পাঠাইছইন এর লাগি আইছি, আর না আমি আইলাম না নে। কিতা রে পাপ্পু? তোর মাত কথায় খুব রহস্য রহস্য লাগে। বিষয়টা ভাঙ্গিয়া কছাইন। হুনোতে মইনুদ্দিন ভাইয়ে কিতার লাগি পাঠাইছে? বাবারে পুতরে হুনো, তুমি খবর দেওয়ার লাগি তো আইছো না, খবর আমরা পাইলিছি। মইনুদ্দিনরে গিয়া কইও আমরা খবর পাইলিছি, এখন তুমি যেবায় আইছলায় ওবায় যাইতে গি পারো। তুমি কুন্তা খাইতায় নি? না রে বা। আচ্ছা, আমি যাও। তুমি উকিলাতি করার লাগি তুমারে ধন্যবাদ। ওই বেটা। ও চাচি। কিতা বেটা? অখন কিতা অইবো গো চাচি, আমার উপায়? অখন আমি কিতা করতাম গো চাচি? না গো মাই, আমি জুতা পিনতাম না, আমার বেটার জান বাঁচে। জুতা লইয়া তুমারে চাইরটা বাড়ি দেওয়ার দরকার, উঙ্গা গুলাম ফুয়া। ক কেনে? তুই বেটাগু, তুই কিতার লাগি রে অত ডর ডরাতে? পারতাস না নি? ই 10 বেটারে ডাংসি মারিয়া তোর বেটি লইয়া আইতে, পুরা খাইয়া আইছে, এখন যে ডর ডরাইরা। ভাঙ্গা চুরা দেখছইন, শেষ অইয়া রইছে। OLA, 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 চাইছিলাম গিয়া ধরতাম না, আর ও যেমনে ওরা মারতে মুখ দিয়ে আতরে, আত লটকে গেছে, ওই লোকের তো সমস্যা। উঙ্গা বিয়া খাইছিল। জানো, ওলা খোর আরো দুইটা বিয়া আমি বই আইতাম। আরে গো, হাতি যখন খাদে পড়ে, চামচিকায় কামড় মারে। না ছিলাম রে গো, আমি নু খাদো পড়ছি, এর লাগি কামড়াই রে আমার। তারা কিতা করতো চার? তুমার দামান্দে করতো চার কিতা, আমারে কও চাই? বাবারে, আমি কেমনে কইমু হে কিতা করতো চার? হে কত ধরনর যে লোভ লালসা আমরারে দেখার দেখুন, ইতা কওয়ার মতন না। কিতা অনুমান, কিতা লোভ লালসা, মানে কিতা চার? হুনো রে পুত, দামান্দর বাপে আমারে টেকা পয়সার কথা কইয়া লোভ দেখারা। তাইন যে টেকা পয়সার কথা করা, ইতা টেকা পয়সা রে বাবা কুনুদিনও অইতো নায়, বুঝছো নি? আমি তানরে এক কথা কইয়া দিছি, যদি আমার কথায় আর তান কথায় মিল থাকে, তে আলহামদুলিল্লাহ, নাইলে রে বাবা আমি নাউজুবিল্লাহ। ই কিতা কও গো? টেকা পয়সার বিষয় আইছে নি কেনে? তার মানে কিতা সীমারে তারা আর রাখতো নায় তারার ঘরো, হ্যাঁ? আমার তো তুমার মাতে বুঝে এখন বুঝলাম যে তারা চার যে সীমারে দিলাইতো, ওলা কুন চার নি? ওই রে বাবা, তারা টেকা পয়সা দিয়া সম্পর্কটা শেষ করি দিতো চার, আর চার না তাইরে নিতো। কিন্তু তারা যে টেকা পয়সার কথা কর, ইতা টেকা পয়সা রে বাবা অইতো নায়। আমি এক হিসাব দিছি, যদি ইলাখান অয়, তে ঠিক আছে রে বাবা, তারা সম্পর্ক শেষ করিলাউক, সমস্যা নাই। আচ্ছা, আও, আও। আয় গো মাই। লউক্কা, কমরুদ্দিন চাচা, আমি সব সময় চাইরাম আপনারার বালা। জি, আচ্ছা। কারণ আমি বুঝলাম, আপনে আমরার বালা চাইরা, এর লাগি তো আমরার উপকার করার চেষ্টা কররা। জি। এ ফুরি, বালায় বালায় কইরাম, আমার লগকানো আইও, আমারে এনে ছোট করিস না। আম্মা, তুমি ইনো ছোট আর বড়, আমার কিচ্ছু করার নাই। তুমি ইখান থাকি যাওগি। ও কিতা মাতস? আমি তোরে না লইয়া যাইমু নি ক চাই? আমি তো না লইয়া যাওরা বেটি নায়। আমি বুঝছি না গো আম্মা, সীমায় না করে তাই যাইতো নায়। এর বাদেও আপনে কথারে উল্টাইরা, আমি বুঝলাম না কিচ্ছু। আপনে মানকান্দি থাকা অবস্থায় কেনে যাইন না? বাবারে, তুমি মাতিও না। আমরা মাঝির মাত, আমরারে মাততে দাও। আপনে আমার কথা হুনউক্কা, আপনে যেলা মুখ বাইড়াইরা, ইনো তো মুখ বাইড়াইয়া ওই চলতো না। কারণ তারা দুইওগু যদি মানে সম্মানে ইজ্জতে আপনারে যাওয়াগির লাগি কইছে, আপনে যাইতা পারবা না। আপনে যদি যাইন না, কুনু সমস্যা নাই, ও দেখরানি। ইগু যদি এক বাড়ি যদি ছুইতে পারি না নি, চাইর ভাগ অইযিবা মাথা। কিতা বেটি? অশুদ্ধ অইছস নি? আরক কানোর এক বেটিয়ে আমার উপরে আত তুলবো, গুটি করে আমার মাথা ফাটাই ফালাই দিবো, বাড়ি মারিয়া। হুনিয়া অখন খুশি নি তুই, ভালা লাগে নি তোর? আম্মা, ইখান অত মাতর তো কিচ্ছু নাই। তুমি ইখান থাকি যাওগি না কেনে, মান সম্মান খান লইয়া? তুমি যদি ইখানো থাকো না, তে তো তাইন সুযোগ পাইন না তুমার দুই কথা কওয়ার। আন্দু কিতার লাগি আর একটা মাত বাড়াইরা ইখানো? ঠিক আছে। আম্মা গো, সীমায় যে কর নানি, বালা রাস্তা যাওগি গো মাই, ভালা অইবো। আর না যদি আমার বাপ আইন নানি, তে বাংলাদেশে আর ভারতে নানি, যেলা যুদ্ধ লাগে, অউলা যুদ্ধ লাগি যিবো, তুমার তানো বিয়াইয়ে আর বিয়াইনর লাই। এমন অবস্থা অইবো নানি, আর কুটুম মহলে স্বীকার করতায় না। আর তনে মান খান্তি লইয়া গো মাই ভাগো, যাওগি। কিতা বেটি সীমা, তুই তুই কুনতা মাতস না? ও, তা কথাবার্তা হুনার লাগি কিতা তোরে অত কষ্ট করি বড় করছিলাম, তোরে পেটো লইছিলাম নি? তারা দেখি আমারে একবারে মুখর আগে লাগান না জারিলাম, তুই দেখি কুনতা মাতস না, ডেম ডেমে চাই রইছস, হে? হুনউক্কা, আপনে যদি আমার উপরে ছাড়ইন, তাইলে তো আমি আপনার ঘরে সুজা ধরিয়া থানাত দিয়া দিমু, মনে থাকে যেন। আউক্কা। আমি একটা জিনিস বুঝলাম না, তারা দুইওগিয়ে অত সুন্দর মানে সম্মানে বিদায় দেয়, এর বাদে তুমি যাও না, কারণটা কিতা? সব কারণ তো সবরে কওয়া যাইতো না। ও, কারণ কিতা ইখান আমার মনে মনে বেইজ্জত অইলে ভালা অইবো না নি? বেইজ্জত করিয়া ভালা। ছি। বেন, আপনে ইনো কিতা? আপনে ইনো কিতা? ওয়ালাইকুম সালাম। হুনউক্কা, আপনে কইছলা 5 লাখর জাগাত 3 লাখ দিলাইবা, 3 লাখ টেকা দিলাউক্কা, আমার ফুড়ি লইয়া আমি যাইমু। ঠিক আছে। বুঝলাম না। আমি তো তুমার টেকার কথা কিচ্ছু কইছি না। তুমি ইনো টেকা চাও কিতা লাগি? আমি ইনো সংসার করাত আইছি, টেকা পয়সা কিচ্ছু চাইবা না আম্মা, আমি তুমারে বারবার কইরাম। বুঝলাম না গো, তুমি টেকা টেকা করো, তুমি টেকা দি কিতা করতায় গো? তোমরা মুখ বন্ধ করো। আমরা টেকা চাই নি? ওই টেকা দিলাউক্কা। লউক্কা, আপনে কাজী লইয়া আউক্কা, সবতা লইয়া আউক্কা, আমি টেকা দিলাম। আব্বা! ওকে। কিতা বেটা? আমি আমার বউ ছাড়তাম নায়। আমার বউ আমি ছাড়তাম? তাইর মায়ে যেতা মনে চায় অতা মুখে দিয়া আর অতা মাতরা। তাইর মা একটা পাগল। দরকার লাগে আমি তুমার ভিটা বেচাই দিমু। এর বাদেও আমি আমার বউ ছাড়তাম নায়। আচ্ছা গো, আচ্ছা গো মাই, তুমি টেকা দি কিতা করতায় গো? তুমার টেকার কিতা দরকার? আরে, তুমি বুঝলায় না নি আম্মা টেকা দি কিতা করতা? আমার যে সৎ ভাই দুবাই থাকে, হে দুবাই থাকি ইটালিত যাইতো। এখন টেকা পয়সা কই থাকি দিতো দালালরে? ও আমার কাবিনর টেকা দিয়া। ও আচ্ছা, আচ্ছা, তাইলে বুঝি অউ ঘটনা। আপনার ফুড়ি সংসার নষ্ট করিয়া চাইরা কিতা ফুয়ারে বিদেশ পাঠাইতা? ছি, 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 আমার তো ভাবতে অবাক লাগে। তুমরা তো মারামে কলঙ্ক বেটি। এই, নিজর ফুয়ার ভবিষ্যৎ হাজাইতায় করিয়া গিয়া হতিনর ফুড়ির জীবন নষ্ট করিলতায় নি বে। হ্যাঁ? এরে বিয়াইন হুনউক্কা, আমি তো টেকা দিতাম আছলাম আপসে, এখন তো টেকা দেওয়া যাইতো নায়। আপনার ভিতরে অত শয়তানি নি, আপনার ভিতরে তো শয়তানও বের। থামউক্কা কমরুদ্দিন সাব, আপনারে আর টেকা পয়সা কেউর দেওয়া লাগতো না, আমি তো আসল শয়তান পাইলিছি। অউ অইলা আসল শয়তান, আউক্কা আপনে আমার লগে। স্যার, স্যার, এক মিনিট। আপনে আমার মারে ইলান লইয়া যাইতে পারইন না। আম্মা, তুমার কিতা হাছাউ টেকা লাগবো নি? না রে পুত, আমার আর টেকা লাগবো না। সীমা, আমারে কইতে দেও। আম্মা, ইটা ছাড়উক্কা। ভিতর পরিষ্কার করউক্কা, ভিতর ভালা রাখউক্কা। কুন ফুতে ফালবো আর কুন ফুতে ফালতো নায়, কুন ফুতে খাওয়াইবো, কুন ফুতে খাওয়াইতো নায়, আম্মা। আম্মা, আপনে আন্দাজ করতা পারতা নায়। ইটা নসিব আর তকদির। এমন কওয়া যায় না। সীমার ঘরর নাতিন হুসেনকে আপনার কিমান খাওয়াইতো পারে। আর না, আপনার পেটর ফুয়ায় আপনার খাওয়াইতো না পারে। আম্মা গো, আপনার যেবলা টেকার দরকার নায়, যেবলা টেকার দরকার, আপনে আব্বার গেছ থাকি নিবা। আব্বার গেছে টেকা আছে, সমস্যা নাই। এও তো আমার হালা, হালা তো আমার এক ছোট ভাই নায় নি, সমস্যা নাই। কিন্তু একটা জিনিস বুঝাই না বাবা, আপনে আপনার পেটর ফুয়ার ভবিষ্যৎ সুন্দর করতে গিয়া আপনে আপনার ফুড়িরে রেখে দিছইন, আর একবার না দুইবার না, বারকে বারকে আপনে আমারে মাইর খাওয়াইছইন। আমি আম্মা কই, আম্মা শব্দটা কিতা? বাচ্চা, নিজর সন্তান। একবার তো চিন্তা করছইন না যে পরার ফুয়া অইলেও কিতা অইলো, তার তো শরীর আছে, মাইর খাইয়া কিতা দুঃখ না। কিন্তু আজকে আমি কিতা কইছি, আপনার ফুয়ারে বিদেশ পাঠাইবো, আমার বাপর আত পাও ধরিয়া। বারবার কইরাম, নিজর বা নিজর বাচ্চার ভবিষ্যৎ উপায় করতে গিয়া নায়, আরক বা আরক জনর বা হতি বা হাতনর কুনু সময় নায় নি তার ভবিষ্যৎ নষ্ট করবা। আপনারা কিতা কইন?